เอาแล้วบ่ พระพุทธเจ้าเพิ่นว่า ภิกษุใดมีความเพียรในศาสนานี้ ในพุทธศาสนา ย่อมเฮ็ดให้โลกนี้สว่างไสว ผู้ใดมีความเพียร หรือว่าผู้ปฏิบัติธรรมมีความเพียรอยู่ในพุทธศาสนา หรือว่าความเพียรชอบ ความเพียร เพียรโดยทางที่ถูกต้อง ย่อมเฮ็ดให้โลกนี้สว่างไสว ก็สิเว้านิทานให้ฟังเรื่องหนึ่ง ของสุมาณะสามเณร สุมาณะสามเณรได้บรรลุธรรมเป็นพระอรหันต์ตั้งแต่อายุ 7 ขวบ ตั้งแต่อายุ 7 ขวบ พอเพิ่นได้บรรลุแล้ว เพิ่นไปอยู่กับพระอนุรุทธะ พระอนุรุทธะเป็นพระพี่เลี้ยง หรือว่าเป็นครูเป็นอาจารย์ของเพิ่น ไปอยู่ไป มื้อหนึ่ง พระอนุรุทธะเกิดมีโรค เกิดป่วย เป็นคล้ายๆ ว่าลมเสียดแทง ก็เลยบอกให้สุมาณะสามเณรนี่ให้ไปเอาน้ำ ไปเอาน้ำอยู่สระอโนดาต แต่ว่าก่อนสิไปเอานั้น สุมาณะสามเณรก็ถามว่า เคยเป็นโรคนี้มาก่อนบ่ เคยเป็นมาก่อนบ่ ต้องใช้ยาหยัง ต้องใช้หยังแหน่ เพิ่นก็ถาม พระอนุรุทธะก็เลยบอกว่า ให้ไปเอาน้ำอยู่สระอโนดาตมา เพื่อว่ามาเป็นเครื่องผสมของยา เป็นส่วนผสมของการฉันยา สุมาณะสามเณรก็ไป แต่ว่าพระอนุรุทธะบ่ได้บอกว่าอยู่สระอโนดาตนะ จะมีพญานาคเฝ้าอยู่ พญานาคเฝ้า แต่สุมาณะสามเณรขึ้นไปแล้ว ก็ไปสู้กัน ไปสู้กับพญานาค ไปสู้กับพญานาค พญานาคนั่นจะบ่ให้ไผเข้าไป หากว่ามีคนอนุญาตขึ้นมา หรือว่ามีไผบอกให้สั่งขึ้นมาให้เอา แต่สุมาณะสามเณรนี่ขึ้นไปก็ไปสู้เอาเลย ไปสู้เอา เหยียบคอ เหยียบหัว เหยียบหัวพญานาคนั่น แล้วก็ไปตักเอาน้ำมา ตักเอาน้ำมาให้พระอนุรุทธะ พอตักเอาน้ำมา อันนี้ก็เป็นส่วนหนึ่ง เป็นส่วนหนึ่งในการแสดงฤทธิ์ เป็นแสดงฤทธิ์ พอมื้อหนึ่งเพิ่นก็ได้เข้าไปในกรุงสาวัตถีบ่ หรือหยังนี่ล่ะ จำบ่ได้ แต่ว่าเพิ่นก็เข้าไป เข้าไปกับพระอนุรุทธะ พระพุทธเจ้าเพิ่นเห็นหมู่ภิกษุ ภิกษุเพิ่นกำลังหยอกสุมาณะสามเณร ภิกษุผู้เป็นปุถุชนกำลังหยอกสุมาณะสามเณรด้วยการตบตีบ้าง หรือว่าหยอกล้อบ้าง ลูบหัวบ้าง เหมือนกับปุถุชน โดยที่บ่รู้ว่าสุมาณะสามเณรนั้นเป็นพระอรหันต์แล้ว เพิ่นก็เลยกล่าวขึ้นว่า มีไผสามารถสิไปเอาน้ำอยู่สระอโนดาตได้ เพิ่นก็เลยถามพระอานนท์ ให้พระอานนท์ไปหาสามเณร ว่ามีสามเณรใดสามารถไปเอาน้ำอยู่สระอโนดาตได้ ก็บ่มีผู้ใดนอกจากสุมาณะสามเณร แต่ว่าจริงๆ แล้วผู้สามารถไปเอาได้ก็มี แต่ว่าพระพุทธเจ้าเพิ่นสิแสดงคุณของสุมาณะสามเณร ว่าเพิ่นได้บรรลุอรหันต์แล้ว คุณวิเศษของเพิ่นมีแล้ว เพิ่นก็เลยบ่มีไผ ในหมู่สามเณรนั่นก็บ่มีไผตอบรับ มีเพียงแค่สุมาณะสามเณร พอไปเอามา เพิ่นก็ได้แสดงคุณ แสดงคุณของว่า เพื่อว่าสิให้สุมาณะสามเณรนี่ให้รู้ว่าเป็นพระอรหันต์แล้ว เป็นพระอรหันต์แล้ว ด้วย พอเพิ่นไปเอากลับมาแล้ว ไปเอาน้ำมาแล้ว พระพุทธเจ้าเพิ่นก็ได้บวชให้เป็นแบบเอหิภิกขุ เอหิภิกขุ มีอยู่สองรูปที่บวช พระพุทธเจ้าบวชให้ตอนอายุ 7 ขวบ ก็คือมีสุมาณะสามเณร แล้วก็โสปกะสามเณร สองรูปนี้บวช พระพุทธเจ้าเพิ่นบวชให้ด้วยเอหิภิกขุตอน 7 ขวบ ตอน 7 ขวบ เพราะว่าเป็นพระอรหันต์แล้ว ก็อาจจะด้วยความเป็นเด็กน้อย ว่าเป็นเด็กก็ได้ อาจจะเห็นเป็นความน่ารัก ก็เลยไปหยอก ไปล้อ ไปเล่น เหมือนกับเด็กน้อยทั่วไป แต่บ่ได้รู้ว่าคุณของเพิ่นเป็น พระอรหันต์แล้ว เพิ่นก็เลยเว้าขึ้นว่า ภิกษุผู้ใดมีความเพียร บ่ได้จำกัดอายุ บ่ได้จำกัดอายุ บ่ได้จำกัดว่าเป็นฆราวาส ถ้าผู้ใดมีความเพียรในศาสนา ในทางศาสนา ในพุทธศาสนา ก็สามารถสำเร็จผลประโยชน์ในการประพฤติปฏิบัติได้ หรือว่าสามารถนำไปปฏิบัติเพื่อออกจากทุกข์ได้ ความเพียรก็คือเพียรมีสติ เพราะว่าในเบื้องต้นความเพียรก็คือเพียรในรูปแบบ ในรูปแบบคืออยู่ในทางจงกรม ในทางจงกรมมีสติเดินจงกรม หรือว่ามีสติในการนั่งสมาธิภาวนา อันนี้คือมีสติความเพียรในรูปแบบ เพิ่นเอิ้นว่าในรูปแบบ แต่ว่าถ้านอกรูปแบบก็คือการออกมาจาก เวลาเฮาลุกออกจากที่นั่ง หรือว่าในทางจงกรมจั่งซี้ ก็ต้องมีความเพียรในการกำหนดออกมานำ มีสติกำหนด คอยกำหนดจิตใจของเฮา หรือว่าคอยสังเกตจิตใจของเฮานำ บ่แม่นว่าความเพียรเพียรแต่ตอนนั้นแล้ว พอออกมาก็บ่ได้กำหนด บ่ได้กำหนดว่าจะเบิ่งจิตเบิ่งใจ ปล่อยจิตปล่อยใจไปตามอารมณ์ต่างๆ ที่เข้ามา อันนี้คือเวลาเพิ่นมีความเพียร เพิ่นจึงเปรียบว่าเวลามันเพียรแล้ว ความเพียรก็คือภายนอก ออกจาก ให้มี ออกจาก มาจากทางจงกรม หรือว่าในตอนที่เฮานั่งจั่งซี้ ให้เฮามีความเพียรในการมีสติ มีสติ ถ้าเฮามีสติตอนใด นั่นแหละคือตอนที่เฮาทำความเพียรครับ บ่แม่นว่านั่งอยู่หั่น นั่งสมาธิ บางครั้งก็นั่งด้วยความเพลิน เพลิดเพลินไปด้วยความคิดก็มี หรือว่าเดินจงกรมไปโดยเพลิดเพลินไปโดยความคิดก็มี บ่ได้มีความรู้สึกโต บ่ได้มีความรู้สึกโตในกาย อยู่ในกาย ส่งจิตออกไป คิดหาผู้นั้น คิดหาผู้นี้ คิดไปหาสิ่งนั้น ไปหาสิ่งนี้ เพื่อว่าสิได้อยากได้ อยากมี อยากมี อยากเป็น อยากเป็นเหมือนกับคนอื่น อยากเป็นเหมือนกับได้ยินได้ฟังมา อยากได้เหมือนกับได้ยินได้ฟังมาจั่งซี้ อันนี้ล้วนเป็นการส่งจิตออกไปข้างนอก บ่ได้ว่า แต่ว่าในการเดินจงกรมก็ถือว่าเป็นการดี เป็นการความเพียรในระดับหนึ่ง แต่ว่าในระดับที่มันเพิ่มขึ้นมาอีกก็คือในการเฮาใช้ชีวิตประจำวัน อันนี้คือถ้าเฮามีสติในตอนนั้น พยายามกำหนด พยายามกำหนด ช่วงแรกๆ อาจจะเป็นการเฮ็ดได้ยาก เป็นการเฮ็ดได้ยากจักหน่อย เพราะว่าด้วยความบ่เคยชิน ด้วยความบ่เคยชินในการอิริยาบถต่างๆ ในการเฮาทำการทำงาน หรือว่าทำกิจวัตรของตนเอง อาจจะเฮ็ดได้ยาก แต่ว่าถ้าฝึกแล้ว พยายามฝึกแล้ว ตามเบิ่ง ตามรู้ตามดู เวลามันคิดไป เวลามันคิดไปแล้ว เฮาฮู้ว่ามันคิด จิตมันส่งออกไปแล้ว หรือว่าความคิดอกุศลมันเกิดขึ้นแล้วจั่งซี้ เฮาก็ฮู้ พอเฮาฮู้แล้ว ให้เฮากลับมาลงที่ลมหายใจ ลมหายใจ หรือว่าเป็นคำบริกรรม สำหรับผู้ที่ถนัดแบบใดก็เอาแบบนั้น กลับมาที่คำบริกรรม หรือว่าลมหายใจ พอกลับเข้ามาแล้ว เฮาก็ประคองลมหายใจของเฮาไว้ หรือว่าเบิ่ง คอยสังเกตเบิ่งว่ามันสิออกไปอีกตอนใด อันนี้คือมีความเพียร ความเพียรนี่คือคอยสังเกตแบบนี้ กลับมาที่กายบ่อยๆ หรือว่ากลับมาที่ลมหายใจ หรือว่ากลับมาที่คำบริกรรมบ่อยๆ อันนี้คือการสังเกตโดยความเพียร อันนี้คือความเพียร ถ้าเฮาเฮ็ดอยู่จั่งซี้ตลอด สังเกตอยู่ตลอด อันนี้ล่ะคือความเพียรอยู่ตลอดเวลา บ่ได้ว่า ปกติแล้วเฮาก็มีการหน้าที่การงานของแต่ละคนไป หน้าที่การงานของแต่ละคน ทำการทำงานไป ก็คือสามารถทำความเพียรได้เหมือนกัน ก็คือการสังเกตใจของเฮา อันแรกๆ ก็สิเป็นสิ่งได้ยาก หรือว่าอยู่กับลม อยู่กับลม หรือว่าอยู่กับคำบริกรรมนี่ครับ ก็สิเป็นสิ่งได้ยาก เฮ็ดได้ยาก แต่ว่าก็สามารถฝึกได้เหมือนกัน สามารถฝึกได้ เพราะว่าพระพุทธเจ้าเพิ่นนำมาสอน ตลอดถึงพระอริยสาวก เพิ่นนำมาสอน เพิ่นก็ต้องเฮ็ดได้คือกัน เพิ่นเฮ็ดได้แล้ว เพิ่นจึงนำออกมาสอนเฮา เฮาได้ยินได้ฟังแล้ว เฮาก็ฝึกหัดเบิ่ง ฝึกหัดเบิ่ง ทดสอบทดลองเบิ่ง อย่าเพิ่งเชื่อ เพิ่นว่าอย่าเพิ่งเชื่อ ให้เฮ็ดเบิ่ง เฮ็ดแล้วต้องเบิ่งนำว่าเฮาเฮ็ดนี่สุดความสามารถเฮาหรือยัง สุดความสามารถเฮาหรือยัง เพราะว่าเพิ่นเฮ็ด เพิ่นก็บ่ได้มาง่ายคือกัน แต่ว่าเฮาสิเฮ็ด เฮาก็ต้องเฮ็ดเบิ่งให้มันสุดความสามารถของเฮา ถ้ามันสุดความสามารถแล้ว มันอาจจะบ่ถืกทางของเฮา อาจจะบ่แม่นจริตของเฮา ก็ยังเปลี่ยนวิธีใหม่เบิ่ง เพราะว่าแต่ละวิธีของการฝึก ฝึกได้หลายอย่างหลายแบบ กรรมฐานมี 40 แบบ แล้วแต่คนถืกจริต บางคนเฮ็ดโดยที่กรรมฐานที่บ่ถูกจริต ก็เฮ็ดจั่งใดก็บ่ก้าวหน้า เฮ็ดจั่งใดก็บ่เจริญขึ้น แต่ว่า ถ้าถืกกรรมฐานที่มันถูกจริต หรือว่าเคยเฮ็ดมาในอดีตชาติ เคยทำมาในกรรมฐานตัวนั้น พอไปนั่งลงบริกรรมนิดเดียว จิตก็สงบ จิตสงบได้เร็ว อันนี้คือความ เพิ่นว่าเลือกจริต แต่ว่าทุกกรรมฐานก็ต้องเริ่มด้วยลมหายใจเป็นฐาน เพื่อว่าให้ลมหายใจนี่สิสามารถคลายความฟุ้งซ่าน คลายความฟุ้งซ่านของจิตไปก่อน พอกำหนดลมหายใจเข้าไปแล้ว ลมยาวจักสองสามเทื่อ เฮาจั่งกำหนดไปในกรรมฐานของเฮาที่เฮาถนัด ตัวนี้เป็นพื้นฐานในการภาวนา หรือว่าความเพียร ถ้าผู้ใดมีความเพียรก็สามารถเฮ็ดให้โลกนี้สว่างไสวได้ เหมือนกับที่พระพุทธเจ้าเพิ่นตรัสไว้ เหมือนกับสามเณรที่เพิ่นบรรลุธรรมตั้งแต่น้อย เอา ส่ำนี้ละ